স্পোকেন ইংলিশ শিখতে হলে ভোকাবুলারির বিট মজবুত করতে হবে। স্মেল ঘ্রাণ, টাচ স্পর্শ, সাউন্ড শব্দ, কালার রং, পিকচার ছবি, ড্র আঁকা, রাইট লেখা, রিড পড়া, হিয়ার শোনা, সি দেখা, সে বলা, ওয়াক হাঁটা, রান দৌড়, প্লে খেলা, স্লিপ ঘুম, ড্রিম স্বপ্ন, হোপ আশা, ফিয়ার ভয়, লাভ প্রেম, হেট ঘৃণা, জয় সুখ, সরো দুঃখ, স্মাইল হাসি, ক্রাই কান্না, অ্যাঙ্গার রাগ, গ্রিড লোভ, ডোনেট দান, মেডিটেট ধ্যান, নলেজ জ্ঞান, রিলিজন ধর্ম, টক কথা, ওয়াক ওয়ার্ক কাজ, নেম নাম, ভিলেজ গ্রাম, পাথ পথ, ওয়াটার জল, ফ্রুট ফল, ফরেস্ট বন, ফিল্ড মাঠ, ক্লাউড মেঘ, নাইট রাত, ডে দিন, মান্থ মাস, ইয়ার বছর, কান্ট্রি দেশ, রিভার নদী, ফ্লাওয়ার ফুল, লিফ পাতা, সয়েল মাটি, লাইট আলো, এয়ার হাওয়া, ওয়েভ ঢেউ, অ্যারো তীর, সং গান, টিউন সুর, রিদম তাল, বার্স ছন্দ, ফর্ম রূপ, জুস রস, টেস্ট স্বাদ, ইউলারলি শিখুন, এক ডিম, ফ্রুট ফল, ট্রুথ সত্য, লাই মিথ্যা, সিন পাপ, ভার্চু পুণ্য, হেভেন স্বর্গ, হেল নরক, গড দেব, ডেমন দানব, কিং রাজা, কুইন রানী, মিল্ক দুধ, ওয়ার যুদ্ধ, ভিক্টোরি জয়, হাউস ঘর, ডোর দ্বার, মিট মাংস, রুফ ছাদ, ওয়াল দেয়াল, ব্রিক ইট, উড কাঠ, ব্যাম্বু বাঁশ, আয়রন লোহা, গোল্ড সোনা, সিলভার রূপা, অয়েল তেল, সল্ট নুন, রাইস ভাত, ফিশ মাছ।